ครับ เอฟซีบ่าวสิงคาเนาะ เสาร์นี้ก็มาตามเลขธูปต้นไม้มงคลของยายลาคือเก่าเนาะ เอฟซี มาแต่เช้าเนาะ เพราะว่าเลขยายลาเมื่อคืนเพิ่นได้ไป 49 ครับพี่น้องเนาะ ตัวก่อนเราจุดได้ 492 เนาะพี่น้อง เมื่อคืนออก 49 เนาะ ออก 49 ของเพิ่นตรงๆ ครับพี่น้อง เลขเพิ่นออกปุ๊บ เพิ่นโทรหาผมเลยเมื่อคืน ถืกบ่ ลาวว่า โอ้ย เราดีใจแฮงครับพี่น้องเนาะ เพราะว่าเลขเราเข้า เราเลยว่ามื้อเช้าสิขอแต่เช้าเด้อบ่าวสิงคาน เงียบๆ ลาวว่า ให้มาแต่เช้าเด้อ ลาวว่า หันสิเอาเฮ็ดคลิป หันสิมาเฮ็ดคลิปก็มาแต่เช้า ลาวว่า พอมาฮอด เราก็ทำพิธีจุดธูปขอไว้แล้วพี่น้องเนาะ ขอไว้แล้ว เพราะว่าเลขท่านเข้าเมื่อคืน 49 เช้านี้ก็มาตามต่อด้วยกันเนาะ นี่ก็ตี 5 ได้พี่น้องเนาะ แล้วขอยามเช้าตี 5 ครับพี่น้องเนาะ เงียบๆ ลาวว่า ตอนแลงบ่ค่อยเงียบ จักว่าเสียงรถ จักว่าอิหยัง ลาวว่า เราเลยทำพิธีขอยามเช้า เพื่อสิได้เด็ดๆ ครับ เอฟซีเนาะ เฮากลับมาเบิ่งมาตามด้วยกัน มื้อนี้เป็นเลขธูปต้นไม้มงคลของยายลาคือเก่าเด้อ เอฟซีเนาะ ถือว่ารอบที่ผ่านมาของเราเข้า 49 เมื่อคืนเนาะพี่น้อง เพิ่นก็ได้ไปเนาะ เมื่อคืนเพิ่นดีใจครับพี่น้อง พอมาฮอดเพิ่นก็ทำพิธีขอแล้วพี่น้องเนาะ จุดธูปไว้แล้ว เฮาก็มาเบิ่งมาตามตัวเลขในกัน ว่าสิได้ตัวใดมื้อนี้เนาะ ไปเพื่อนบ้านต่อเลยเด้อ เอฟซีเนาะ ไปเพื่อนบ้านต่อเลย มักค่อยเอาเด้อ เอฟซีบ่าวสิงคานเนาะ มักค่อยเอา บ่มักก็ผ่านไป ทุกอย่างเป็นแค่เพียงแนวทางครับพี่น้องเนาะ ทุกอย่างเป็นแค่เพียงแนวทาง เป็นเลขธูปต้นไม้มงคลของยายลาครับพี่น้องเนาะ ตัวเลขก็ออกมาได้สองตัวเนาะ เอฟซีเนาะ ตัวเลขออกมาได้สองตัวแล้ว 02 ครับพี่น้องเนาะ 02 เป็นเลขธูปต้นไม้มงคลของยายลาเด้อ เอฟซีบ่าวสิงคานเนาะ มื้อนี้ก็มาตามให้แต่เช้าเนาะ มันก็ยากแน่เด้ เอฟซีเนาะ ยากตอนใดฮู้บ่ ยากตอนสิมีคนทำพิธีขอเลขเด็ดให้เนาะ มันหาผู้ที่สิทำพิธีขอเลขเด็ดให้ แล้วก็ได้ทำคลิป บางคนเพิ่นขออยู่ แต่ว่าเพิ่นบ่ให้เฮ็ดคลิปเนาะ บางคนเพิ่นก็ทำพิธีขออยู่ แต่ว่าเพิ่นบ่ให้เฮ็ดคลิปเนาะ เอฟซีบ่าวสิงคาน แต่ยายลาเพิ่นยังใจดีอยู่พี่น้องเนาะ เพิ่นอยากแบ่งปันตัวเลขให้เอฟซีเนาะ แต่ว่าเบิ่งแล้วก็พิจารณาเอา ลาวว่า มักจึงเอา บ่มักก็ผ่านไปเนาะ ก็ยังดีอยู่ ให้มาเฮ็ดคลิปเพื่อแบ่งปันตัวเลข แต่บางท่านเพิ่นก็ขออยู่ได้พี่น้องเนาะ แต่ว่าแปลกเว้ยมื้อนี้ พอถ่ายไปอยู่ๆ โทรศัพท์ก็ดับ ปกติบ่เคยเป็น ถ่ายวิดีโอไป ถ่ายไปก็ดับเองเลย หยังวะ ตั้งแต่ถ่ายรูปมาก็บ่เคยเป็นเนาะ แต่ว่ามื้อนี้แปลก ถ่ายไป ถ่ายไปก็ดับ สองรอบแล้วนี่ ปกติโทรศัพท์ผมบ่เคยเป็นเด้ เอฟซีเนาะ บ่เคยเป็นนะ ถ่ายอยู่แล้ว แต่ว่ามื้อนี้ถ่ายไป ถ่ายไปดับเองเลย เซาเอง ปกติก็ชาร์จแบตอิหยังเต็มปกติมื้อนี้ แต่ว่าดับเอง โอ้ แปลกแฮง เป็นแปลกๆ มื้อนี้ รอบแรกกดถ่ายบ่ได้ เอ้า ว่าเป็นหยังอีกเนาะโทรศัพท์ กดถ่ายวิดีโอบ่ได้ บัดเริ่มใหม่ถ่ายได้ ถ่ายไป ถ่ายไปดับจ่อย แปลกแฮงเนาะ ตัวเลขออกมาสองตัวชัดเจนดีพี่น้องเนาะ 02 02 เด้อ เอฟซีบ่าวสิงคานเนาะ รอตัวที่สามด้วยกันเนาะพี่น้อง โทรศัพท์ให้แปลกๆ อยู่ ดับเองยังวะ เป็นยังไง ฮู้ดับเองบุ 02 ครับพี่น้องเนาะ 02 เอา ออกมาสามตัวแล้วพี่น้อง 020 ครับพี่น้องเนาะ เป็นเลขเบิ้ล เอา ธูปหันเองเลยพี่น้องเนาะ 020 ครับ เอฟซีเนาะ ต้องหันกล้องมาทางพี้ เพราะว่าย้านกล้องมันฮ้อนไฟบ่ เอาสรุปตัวเลขครับพี่น้องเนาะ 020 เด้อ เป็นเลขธูปต้นไม้มงคลของยายลาครับพี่น้องเนาะ เพราะว่าเมื่อคืนเพิ่นโชคดี 49 เข้าตรงๆ มื้อนี้เพิ่นเลยขอต่อครับพี่น้องเนาะ สรุปตัวเลข 020 ครับพี่น้องเนาะ ได้เลขเบิ้ลมื้อนี้ครับพี่น้อง ปังๆ ครับ